반갑습니다. 우리가 단종 예사를 사실 많이 이렇게 보면서 역사의 살 흐름에 아픔이 이렇게 있었구나 이런 걸 사실 많이 느끼면서 삽니다. 드라마나 이런 데서 보면은 정말 그 어린 소년이 너무나 먼 곳 이곳까지 와서 사실은 그 외로움을 사실 견디다 못해 결국은 아픔을 겪고 말았는데, 사실 행사는 슬픈 행사지만 어차피 그 어른을 추모하기 위해서 이런 큰 행사를 하는 거 아니겠습니까? 그래서 외부에서 오신 손님이나 우리 영월 군민 여러분들은 다들 즐거운 마음으로 지난날에 그 수많은 세월이 흘렀지만은 그 시절에 그 아름다운 추억이 있었구나 이렇게 좋은 방향으로 생각해 주시면 이 행사가 더욱더 이제는 세계적인 행사가 되었어요. 예, 여러분 같이 항상 힘차게 즐겨주시기 바라겠습니다. 자, 다음 곡 이어지겠습니다. 갑니다. 동전 인생입니다. 갑니다. 박수 치면서 갑니다. 반갑습니다. 안녕하세요. 해도 사실 영월에 오면 사북탄자나 영월은 사실
우리 저 견 선생께서도 만 원짜리를 물고 다닌다고 할 정도로 사실 경기가 좋았던 그런 시절이 있었어요. 예. 급격하게 세월이 좀 이렇게 바뀌면서 이제는 또 새로운 사업으로 아마 여러분 아시다시피 영월은 세계에서 공기가 제일 좋은 곳입니다. 여기는 사실 공기만 팔아도 먹고 사는 지장이 없어요. 사실은. 예, 그래서 요즘에는 또 글로벌 산업이라 그래가지고 건강에 연결된 이런 사업들이 참 많습니다. 제가 봤을 때 분명히 앞으로 단기간 내에 좋은 소식이 있지 않을까라는 이런 생각을 해봅니다. 자, 세 번째 노래 가겠습니다. 갑니다. 우리 아버지 등대에 핀 하얀 소금꽃입니다. 소금꽃. 짙은 새벽이 하늘 재촉한 우리 아버지 천근 만든 가장의 몸에 짊어지시고 허덕이는 한숨 소리 세월과
예, 여러분들하고 저하고 거리가 좀 있기 때문에 그러는데 제 얼굴을 자세히 보면 좀 뻔뻔합니다, 사실. 요즘에는 어차피 본인이 PR 시대라 그래가지고 PR을 하는 그런 시대지만은 그래도 참 사람이 뻔뻔해서는 안 되거든요. 예, 근데 얘가 워낙 오랜 세월 동안 좀 찌들게 살아가지고 예, 사는 방향을 묘하게 이상하게 저 배워가지고 80년대 이야기를 조금 전에 제가 했었는데 옛날에 영화를 한번 올려면 있잖아요. 여기 제천을 건너서 제천에서 차를 한번 바꿔 타고 하루 종일 일과했어요. 사실 여기 한번 올려면. 예, 근데 지금은 서울에서 2시간 거리입니다. 사실 2시간 거리. 예, 그래서 앞으로 영원히 뭐 잘 될 수밖에 없습니다. 사실 거리적으로는 이제 이유가 되질 않아요. 어찌됐건 여러분이 했건 제가 했건 앵콜은 앵콜 아니겠습니까? 앵콜곡 가겠습니다. 갑니다. 여러분의 생에 태클을 걸지마. 어떻게 살았냐고 묻지. 이리저리 그래 한들 삶의 무게 견디지 못해 방황 속에 춤추는 속절없는 세월 밭에서 해 되돌릴 수 없는 인생의 구슬 지금부터 앞만 보고 내 인생 그를 걸리마. 어떻게 살았냐고 묻지. 이리저리 살았어 돌아보고 그래 한때 삶의 무게 견디지 못해 지금 방황 속에 춤추는 속절없는 세월 밭에서 해 되돌릴 수 없는 인생의 구슬 지금부터 앞만 보고 내 인생 그를 걸리마. 속절없는 세월 밭에서 해 되돌릴 수 없는 인생의 구슬 지금부터 앞만 보고 여러분 인생에 그를 걸리마. 여러분 인생에 그를 걸지마. 또 앵콜 앵콜 에라이 참. 나도 참 아니 얘가 넋이 나가긴 넋이 나갔네. 내가 노래해놓고 내가 앵콜 또 하고 자빠 에라이 죽어라. 예, 아유 그냥 기분이 좋으니까 저도 모르게 앵콜했어요. 제가 태클을 걸지마 노래를 할 때 약간 그 스텝을 밟았잖아요. 사실 여러분이 봐도 어딘가 어색하게 보일 거예요. 아니 봄이 오니까 제가 저 마음이 들떠가지고 조그만 밭에서 농사를 짓다가 걸음 20km짜리 메고 가다가 그냥 구렁텅이를 발을 삐끗해가지고
양쪽 발이 지금 사실 안 좋습니다. 그래서 정 스텝은 아까 아니었어요. 약간 왼발이 아무래도 좀 불편해 보여가지고 여기 와서 오늘 좀 춤 좀 보여드리고 싶었는데 사실 참 이게 참 인생이 내 마음대로 안 돼. 내년에 불러주시면 보여드릴게요. 오늘도 굳세게 노래방에서 1위를 달리고 있는 바로 그 노래. 이 노래가 우리 영월 군을 많이 닮았어요. 밟아도 밟히지 않는 야생초 같은 잡초 같은 그런 기질이 있습니다. 나도 참 어떨 때는 미안해 죽겠다니까. 왜 이렇게 10년 동안 뻔뻔스럽게 노래방에서 1위를 달리는 노래는 대한민국 역사에 처음이에요 이거. 하여튼 그래도 여러분들이 좋아하니까 앵콜곡으로 한번 같이 불러도록 하겠습니다. 영원한 노래 여러분의 히트곡 안동 여기 있습니다. 갑니다. So